수건으로 코골이 베개 만드는 방식을 알려드리겠습니다. 수건 2장을 준비해야 돼요. 한 장은 이렇게 완전히 펼쳐서 가로로 한번 이렇게 접습니다. 그리고 세로로 2번을 접으면 돼요. 접은 수건을 바닥에 이렇게 놓습니다. 수건 하나를 완전히 펼쳐서 크게 한번 접어요. 작게 2번을 접습니다. 종전에 접은 수건 위에 계단이 생길 수 있도록 이렇게 올려놓으면 끝! 15도 각도가 생겨서 기도가 열려 숨쉬기 편해집니다. 일시적으로 코골이 베개 만들어 사용하는 거 괜찮습니다.